사막여우의 귀는 왜 이렇게 클까요? 사막여우 귀 길이는 최대 15cm, 몸 길이의 40%에 달합니다. 인간으로 치면 30cm 길을 단 셈입니다. 귓바퀴 피부는 0.5mm로 극도로 얇고 내부엔 모세혈관이 빼곡합니다. 전신 혈액의 최대 40%가 귀를 통과합니다. 뜨거운 혈액이 귀로 가서 열을 방출하고 식어서 돌아옵니다. 시간당 체온을 2에서 3도 낮춥니다. 섭씨 50도 사막에서도 생존합니다. 귀를 통해 시간당 20에서 30칼로리를 방출하기 때문입니다. 그런데 사막 밤은 영하로 떨어집니다. 사막 여우는 혈관을 수축시켜 귀로 가는 혈류를 차단합니다. 덕분에 동상 없이 생존합니다. 과학자들은 이 혈관 구조를 건물 냉각 시스템과 우주복 온도 조절에 응용합니다. 화면 2번 터치해주시고 내일 만나요.